สวัสดีพี่น้องครับ มื้อนี้เป็นเสาร์วันที่ 23 ตุลาคม 2566 ครับ โชคดีทูตแลนด์พาพี่พาน้องมารับชมบรรยากาศซื้อขายงัวอยู่ตลาดส้มป่อยน้อยเป็นประจำทุกวันจันทร์และวันศุกร์ มื้อนี้เป็นวันหยุดวันปิยะครับ แต่ว่างัวควายเข้าหลายพี่น้องครับ งัวเต็มสนาม ตลาดแห่งนี้ส่วนมากสิถืกเด้พี่น้อง นายฮ้อยเพิ่นสิซื้อตลาดนี้ไปขายตลาดอื่นครับ บ่ว่าจะเป็นตลาดชมพูบุตร ตลาดเชียงวางครับผม จะเอาจากตลาดนี้ไปขายมื้ออื่นครับ ขอบคุณที่เข้ามารับชมนะครับเด้อ ช่องโชคดีทูตแลนด์และพานุมาตรแชนแนล ช่องโชคดีทูตแลนด์ออกอากาศได้เป็นปกติแล้วพี่น้องครับ อุทธรณ์ผ่าน ถืกล็อกสัญญาณไป 30 มื้อเต็มๆ ครับพี่น้องครับ ก็จะได้ถ่ายทอดทั้งสองช่องเด้อพี่น้องเด้อ พี่น้องเด้อ ครับผม ขอบคุณที่เข้ามารับชมและกดไลค์กดตามให้ช่องโชคดีนิดนึง เฟซบุ๊กนำเด้อครับพี่น้อง ชื่อเดียวกันครับผม ไปเบิ่งราคากันพี่น้องครับ ครับ ผู้ใดมองหาแม่ลูก แม่ลูกบ่ แม่ลูกตัวเมียครับ แม่ลูกตัวเมียเนาะ แม่ลูกแรกนะครับ ความสูงของแม่นี่ประมาณเมตร 20 ปลายๆ เนาะ แม่นอยู่ครับ ได้อยู่ครับ หัวหลุน หัวหลุนธรรมชาติเด้นี่ ปะ ลูกเราเป็นตาแพงดี ตัวเมีย ลูกกับแม่บ่ แม่นครับ ผู้ใดมองหาเด้อพี่น้องเด้อ ลูกแม่ แม่ลูก ลูกแม่ ลูกติดเหล่บ่ ลูกติดเหล่แน่ แน่ ผมว่าอยู่มันเหล่ เบิ่งง่ายตัวพี่น้อง งัวเหล่ ถ้าเหล่มันง่ายตัว หัวมันสิหยองๆ ชาโลเล่มันสิเป็นแบบผลนิดนึง เหล่มัน คือเหล่มันน้อง ครับผม แม่เป็นหมัน เปิดเท่าไหร่ เปิดไว้ 23,000 ครับ 23,000 3,500 นะ โอ้ย เขาเอาอยู่เลยเนาะ โอ้ย กับแม่ลูกก็ซื้อครับ ถ้าแม่มันกับ เอาอีกตัวหนึ่ง เอาลูกขึ้นมา ขึ้นมาตัวหนึ่ง ตัวหนึ่งเหมือนกัน เอามาลูกมา ลูกขึ้นมาเบิ่งก่อน อย่าหันท้ายมาเด้อ บ่ได้ เอาแต่หัวมา ตัวนั้นยังนั่น ตัวนั้นก็เหล่ กับแม่สาวน้อยครับ สาวน้อย มันพวกเหล่กัดนะครับ เหล่กัดดอก ห่วย มีหัวเหล่มันเหล่กัด โอ้ คันเหล่ก็คือหมายความว่าเป็นชาโลเล่ผสมกับแองกัส เป็นพันธุ์เนื้อนะครับ เนื้อบ่ แม่นบีฟบ่ บ่แม่นบีฟบ่ บ่แม่น ตระกูลนั่นนะครับ ตระกูล เอาสาวน้อยอีกเนาะ สาวน้อย ต้นนี้เปิดเท่าไหร่ 13,500 อุ้ย น้ำลึ่งก็มีพี่น้องเด้อ เอาท่า เอาท่าอยู่ ครบครับ เครื่องใหญ่ เครื่องใหญ่เนาะ ตัวนี้เป็นเหล่ มันจะมีลึ่ง ตัวนี้เท่าไหร่ก็ ตัวนี้ 23,500 คือกันครับ 23,500 ตัวนั้น 13,500 ตัวนั้น 13,500 ต่างกันอยู่หลักหน้าเนาะ ครับผม หมื่น ตัวนี้หมื่น ตัวนี้สองครับ งัวมาทางไหน งัวมาจากกันทรลักษ์ครับ กันทรลักษ์ ครับผม เอาพี่น้องเด้อ ผู้ใดมองหาตระกูลนี่ก็บ่ผิดหวังหรอก ซื้อไปโลดพี่น้อง เพราะว่าราคาตัวนี้ จักหน่อยออกพรรษามานี่มันบ่แม่นราคานี่เด้ แม่นบ่ แม่นครับ มื้อวานผมไปวารินเนี่ยก็พอได้ขายอันอยู่ งัวเลี้ยง เอาพี่น้องเบิ่งยาวๆ กันเด้อ ผมสิบ่ถ่ายด้านท้ายนี่พี่น้อง เพราะว่ามันมีกฎชุมชนเขาออกมาแล้ว เขาปราบเลยนะ เขาบ่สนใจนะ ผมถืกเป็นเดือนหนึ่งเต็มๆ ออกอากาศบ่ได้นะ ครับ หัวหลุนงามๆ เลยครับนี่ แม่มันตัวดี ฝากเบอร์ให้พี่น้องทางบ้านได้ 063 ครับ ศูนย์แล้วก็ 063 063 952 952 0708 ครับ 0708 เอาถ่ายใกล้ๆ นี่แหละครับ ทวนราคาใหม่ๆ ตัวนั้น 13,500 แม่นครับ ตัวนี้ 23,500 3,500 ส่ำกัน ต่อได้เนาะ ครับผม จัดส่งกันแล้วแต่ระยะทางนะครับ ตัวนั้นเหล่กัด แม่น ตัวนี้เหล่มัน ครับผม ว่าแต่เคยได้ยิน เหล่มันน่ะมันสิเป็นตะลูกดอก ตะลูกบ่ แม่นครับ แต่ว่าแม่มันน่ะมันเป็นงัวไทยบราห์มัน เอา ให้มันอ้ายมื้อนี้ให้มัน ถ่ายบ่ได้พี่น้องครับ แต่เชือกนี่พอได้อยู่ ใส่เลขอีกรอบหนึ่ง ศูนย์ 063 ครับ 063 952 952 0708 0708 ให้มันได้ ให้มัน ให้มัน สีแดงเด้อครับ เอ้า เปิดได้ ตัวไหน เปิด 45 แม่สาวเนาะ แม่สาว โอ้ แม่ม่าน เอ้ย แม่ม่าน แม่ม่านบ่ ท้อง ท้อง ลูกหนึ่งแล้วล่ะ แม่ลูกหนึ่งแล้วเนาะ ลูกที่สองในท้อง ลูกที่สองในท้องเพิ่น ในท้องบ่ได้ สมบ่ได้ไอ้ ผสมบักหยัง ผสมบักหยัง สมมาที่บ่มา บ่มา ผสม ผสมบูตันบ่ บูตันครับ สมบัติสติงเล่ สปริงเว่ แน่ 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 สปริงเว่ 5 เดือน 5 เดือน สปริงเล่ 5 เดือนเนาะ รับประกันท้อง รับประกันท้อง ตรวจท้องเรียบร้อยแล้ว เรียบร้อย เอาถ่ายยาวพี่น้องครับ เอาถ่ายข้างๆ ได้อยู่พี่น้อง ถ่ายข้างๆ ได้อยู่เด้อ ผมถ่ายบ่ได้พี่น้องเด้อ เก่งมากนี่ เบิ่งเก่งขึ้นตัวใดเป็นตัวใดนี่ กูสิฮู้นำ สวย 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 ครับ จูงไว้ ครับ จูงไว้ งัวนั่น สูงเมตรเท่าไหร่อ้าย วัดบ่นี่ สูง 40 อัพ 140 ขึ้นเนาะ 45 บวก ครับ ท้อง สมจักเดือนล่ะ 5 เดือนครับ 5 เดือนเนาะ เอา ผู้ใดมองหาตัวนี้อยู่เด้อ เรียบร้อย เรียบร้อยผ่านเนาะ รับประกันทุกอย่าง 5 เดือน แข้งขาหน้าตาดีครับผม ขาก็ดี โอ้ ถ้ายืนเราเชื่องแฮงน้อยเนาะ เชื่อง เชื่องเลยมื้อนี้ 15,000 เอาผ่านมาให้นะ ผู้ละ 100 ก่อน โอ้ นับเงินเบิดแล้วอยู่ทางหลัง เอา มันสิมีเสียงจ้อแจ้กันหลังพี่น้องเด้อ เพิ่นกำลังขายดีกันมื้อนี้ นี่คือตลาด ตลาดครับพี่น้อง โอ้ย ภาษา เออ มีตัวเดียวไปมื้อนี้ เอ๊ะ ตัวเดียวเนาะ ไปสามแล้ว ไปสามตัวแล้ว ขายดีติ ยิ้มเลย น้องหอยยิ้มพุ่นน่ะ ยิ้ม ยิ้ม น้องหอยมาจากทางศรีราช ให้โชควาสนาฟาร์ม ฮักแพงกันนี่ล่ะพี่น้องครับ ใส่มา ใส่เบอร์มา 0946518996 ส่งฟรี 100 โล เดี๋ยวเบิดมือผู้เฒ่าอย่าโทรมา เออ ส่งฟรี อุ้ย นับแต่เงินเลย เอาผู้สาวโทรมาเบิดมือเบิดคืน ครับ เอาผู้เฒ่าอย่าโทรมา ครับ แบงค์ แบงค์ ครับ นี่มีแต่มึงเอาพันตัวซื้อ บ่ได้ไปไสพี่น้อง อยู่จุ่มนี่แหละ จุ่มข้างหน้านี่แหละครับ แม่ลูก ลูกแม่นะพ่อเนาะ โอ้ พี่น้องเด้อ ลูกตัวใดของเรานี่ ตัวแรกบ่ ลูกตัวใดพ่อนี่ เทพบ่ ฮะ บ่ฮู้เนาะ ลูกบ่ฮู้เด้อพี่น้องเด้อ แต่ว่างามแท้ล่ะ พุ่นน่ะ ลึงแล้วพี่น้อง บ่ อุ้ย มันซ่อน มันซ่อน ถืกแดดให้งามครับ สีออกเลย เม็ดสีนี่บ่ขาดเลยเนาะพ่อเนาะ เม็ดสีบ่ขาดเลยแหม จักเดือนละลูกเพิ่น 4 เดือนบ่ ลูก 4 เดือนครับ ลูกเพิ่น 4 เดือนเด้อ ลูกเพิ่น 4 เดือน เออ เท่าไหร่ ห้องไว้ ห้องไว้เท่าไหร่ ห้องไว้ 31 31,000 เนาะ ตลาดส้มป่อยน้อยนี่มันสิเป็นตลาดงัวงาม งัวเลี้ยง งัวที่ว่าเขาซื้อไปเลี้ยงต่อ เขาไปขายต่อตลาดอื่นพี่น้อง ราคามันบ่แพงเด้ คือไปอัพราคาตลาดอื่นได้ เสี่ยงวางมือนี่แตกตลาดแท้ละมือนี่ งัวงามๆสิ เออ มันมีตลาดหม่องรองรับอยู่ บายๆ เขากันแล้ว ใส่เลขมาพอ ใส่เลขมา เอา เพิ่นคือไปอยู่หั่นล่ะ ไปอยู่กับเอื้อย เอื้อยมันบ่ โอ้ย งัวเขาเดียวกัน นั่นล่ะ ใส่เลขตัวนี้มาก่อน คุ้มแม่ตัวนี้ก่อน 081 081 390 390 8639 8639 ตัวนั้นแม่ตัวนั้นบ่ แม่ลูกกันบ่ โอ้ ตัวนี้แม่ ตัวนี้ เป็นงัวอยู่คอกเดียวกัน ตัวนี้แม่สาวบ่ ตัวนี้เปิดเท่าไหร่วะ ราคา ไอ้ 31,000 เนาะ พี่น้องเด้อ 31,000 สูงเมตร 40 บวกๆ ได้ 31,000 เอา มักตัวใดโทรมา มักตัวพุ่นแล้ว ตัวหนุ่มงามไง ตัวนี้ 31,000 อุ้ย พี่น้อง ถืกสี ถืกแดด แฮงงามแฮง สุดยอดครับ สุดยอด ตลาดงัวงามครับ อีสานอยู่ตกส้มป่อยน้อยพี่น้องครับ บ่แพง ถืก เมื่อกี้ใส่เบอร์ผมยัง ฮะ ใส่เบอร์ผมอีกแล้ว 081 081 390 390 8639 8639 เอา มักตัวใดโทรมาพี่น้องครับ หัวสนามครับ งัวงาม ท้ายสนามสิเป็นงัวเลี้ยง งัวขุน นี่น่าจะเป็นแองกัสหรือหยัง ครับ ชาโรเล่ส์บ่ เขาสิไปขุนบ่ได้ ขุนน่ะมันโลกกอง หลังมันบ่ได้หรอก ของแปลกพี่น้องครับ ใครเคยเห็นเนี่ยนี่ ว่าได้เคยเห็นนะพี่น้อง ว่าได้เคยเห็นพี่น้องเด้อ โอ้ย งัวตัวนี้ต้องอยู่ในห้องแอร์ครับ ต้องอยู่ในห้องแอร์เด้อพี่น้องครับ มันเป็นงัวเมืองน้อย มันคือนั่นน่ะ น้ำลายมันเหยิดๆ อยู่นั่น มันฮ้อนเนาะ ฮ้อนเนาะ ของผู้ใดบ่นี่ เจ้าของบ่อยู่พี่น้องเด้อ ถ่ายให้พี่น้องเบิ่งทางบ้านนี่แหละครับ เป็นตัวผู้ครับ เขาไปขุนบ่ได้ เพราะว่ามันหลังมันแอ่น เพราะว่า ฮ้องก็สิบ่มีแฮงฮ้อง เมื่อยเพิ่น ฮ้อน มันหอบ แม่นางเด้อพี่น้องเด้อ แม่นาง แม่นาง นางสวยๆ เลย 26,000 กว่า 265 สูงเมตร 40 ปลายๆ เนาะ ได้อยู่บ้างนี่ 40 ปลายๆ 265 ราคานี่พี่น้องครับ ราคาพอเอาอยู่พี่น้องเด้อ มาต่อกันเอานะ สูงเมตร 40 ปลายๆ แข้งขาบ่มีตำหนิ ลึงก็มีครับผม เอา สวยๆ ตัวนี้ครับ ถ่ายได้แค่นี้พี่น้องครับ บ่ ส่วนรายละเอียดอื่น เดี๋ยวมันสิติด ติดเขาอีกคือหนึ่ง โอ้โห ไปเล่นกันนะ งามอยู่ไอ้เนาะ พอได้ พอได้อยู่ อ๋อ หยอกกัน หยอกกัน มันต่ออยู่ ต่อกันอยู่บ่ ให้เราได้มาได้ อุ้ย 20,000 อุ้ย ว่าสร้างว่าอ้าย 25,000 ครับ ให้เขาซะ ใส่เบอร์มา สิขายให้ 093 50 32 931 งัวทาง ยังซุ่มหน่อยพี่น้อง โทรมาตอนเอาพี่น้อง เพิ่นคือสิ 265 บ่ แม่นครับ เพิ่นให้ 20,000 เพิ่นว่า ว้าย มาสร้างว่า เอา ตัวนี้ 265 265 เพิ่นให้ 265 แต่ว่าเพิ่นมาต่อ 20,000 เราเอาเซาอีกก่อนเพิ่นว่า งัวยางชุมน้อยครับผม ใส่เลขมาอีกรอบหนึ่งไอ้ 093 093 50 50 32 32 931 931 งัวยางชุมน้อย ให้เราเท่าไหร่ ให้ 20,000 โอ้ย เฮ็ดบ่าวนะพุ้นดอก อ้ายเฮามันต่อ มันเล่น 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 เอา ต่อถืก ต่อหลายโพดเพิ่นว่า ย่านเมียให้ไปฮอดบ้าน เมียให้ ย่านเมียให้ไปฮอดบ้าน เอ้า คือขายถืกแท้เนาะ เอา มันต่ออยู่พี่น้องเด้อ คันเพิ่นบ่ได้ขายตลาดก็พี่น้องโทรตามมาเอา ทีนี้มาเบิ่งงัวแม่ลูก ลูกแม่เด้อ ลูกแม่ ลูกแม่สวยๆ เอาไว้ครับ เอาไว้ยืนซั่นล่ะ เออ เอาไว้เท่านั้นล่ะ ลูกแม่ แม่ลูก ลูกแม่ ยาวเนาะ ยาวว่า 2 เมตรพุ้นได๋นี่ เออ สวยๆ เลี้ยงครับ เพราะมันคือพร้อม งัวหน้านี่บ่ทันมีหญ้าเนาะ ลูกเพิ่นได้จักเดือนแล้วนี่ 2 เดือน 2 เดือนเนาะ ลูกก็งามพี่น้องครับ ลูกผมถ่ายลงได้ตัวนี้พี่น้องครับ ที่สวยนี่ล่ะ ถ่ายบ่ได้นะพี่น้องครับ บอกพี่น้องก่อนว่าเป็นหยังคือบ่ถ่ายเห็นถ่ายเนี่ย ถ่ายไปก็ถืกทันทีเลย เอา สูง อันนี้คือสายหูกระทบพี่น้อง ครับ ลูกกระทบ บ่ถือเป็นหูแท้เนาะ บ่ บ่ครับ บ่ถึงกับแท้ครับ เป็นลูกกระทบ เออ ค่าน้ำเลี้ยง ผู้ใดมองหาอยู่ ชอบตัวใดก็โทรเข้ามาหาเพิ่นเอา 20,000 เท่าไหร่ 29,000 ครับ 29,000 บาท ครับผม พร้อมส่งครับ พร้อมส่ง มีรถรับส่ง 100 กิโลเนาะ ครับผม 100 กิโล ยังถูกๆ ครับ 20 บาท เอาใส่เบอร์ ใส่เบอร์มาก่อน ใส่เบอร์มาก่อนพี่ โทรศัพท์ก่อน โทรศัพท์ โทรศัพท์ 097 097 336 336 3912 3912 ครับผม พี่น้องมักตัวใดโทรมาเด้อพี่น้องเด้อครับผม เขาถือหลาน ถ่ายตัวนี้พี่น้องบ่ถ่าย ถ่ายบ่ได้ครับ เดี๋ยวติดชุมชน เฟซบุ๊ก ยูทูบอีก เออ สวยๆ เลยตัวนี้ เดี๋ยวจะลงให้เฟซบุ๊กพร้อม นี่พี่น้องทางบ้านที่ให้ผมถ่ายสายหูเด้อ พอแล้วครับ แต่เป็นตัวเมีย พี่น้องทางนครสวรรค์เด้อ คุณณรงค์ คุณณรงค์ เอา ปล่อยตัวหนึ่ง สายหูครับ หูแท้ๆ เลยพี่น้อง หูเกี่ยวๆ นี่แหละ งามบ่พี่น้อง งามบ่ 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 สูงเมตรเท่าไหร่เฮ้ยนี่ 50 บวกๆ เนาะ ที่สวยครับ แต่เป็นตัวเมียครับผมพี่น้อง ป๊าด เราเคยมีลูกมาบ่นี่ เคยครับ มีลูกสองตัวแล้ว ลูกสองตัว ตัวที่สามนี่ ถ้าแม่นอยากได้ก็ไปผสมเอาเนาะ เออ สายหูมันให้ลูกช้าว่าไง 3 ปียังมีลูกตัวหนึ่ง ถ้าแม่นสายงัวไทบ้านนี่ 2 ปีก็มีลูกตัวหนึ่งสินะ ตัวนี้ 3 ปีสิมีลูกตัวหนึ่ง งัวนี่ประมาณ 4-5 ปีติ ได้ปะ 5 ปีคือสิบ่ขาย บ่ถึงอยู่เนาะ 5 ปีบ่ขาย เครื่องดำเนาะ เครื่องดำครับ นมมีติ่งหน่อยหนึ่งติน่ะ น้อยเดียว ติ่งน้อย มีตุ่มเห็ด เห็ดน้อยเกิน เอา ถ่ายสองฝีที่นี่พี่น้องครับ ถ่ายบ่ได้พี่น้อง ถ่ายเท่านี้ อายุประมาณ 4 ถึง 5 ปีเนาะ บ่ถึง กว่า เอา มักชอบโทรมา มีลูกมาสองตัวละ หันหน้ามาเยอะนี่ละ หันหน้ามา เออ สวยสวยสวย เปิดจากไรราคา 29,000 ครับ 29,000 อินโดบราซิลครับผม 29,000 ครับ ราคานี่ยังต่อได้อยู่เนาะ อุ้ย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  พี่พ่อจะได้ดอกตัวเถิกหน่อย เอา ใส่เบอร์มาสิ 097 097 958 958 7933 7933 มาโทรมาต่อกันเอา โทรมาต่อกันเอาสายหูครับ อินโดบราซิลเด้อตัวนี้ เอามาโต สาม ขายแล้ว ไปเดี๋ยว ไปเดี๋ยวสาม โอ้ เดี๋ยวจะไปถ่าย อยู่ตรงไหน พี่น้องมักชอบโทรมาเด้อพี่น้องเด้อ ตัวนี้ ต่อรอง เออ ปล่อย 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 ปล่อยเขา เอาบ่ไปกวนเขาเด้อ เวลาเขาตอนอยู่ มันสิเสียสมาธิ เอ้า ว่า วิธีมารยาทตัว เบิ่งเท่านี้พี่น้องเด้อ พี่น้องผู้ใดมีเงินเหลือเด้อ บ่ต้องไปซื้อมอเตอร์ไซค์ พี่น้องมาเอาตัวนี้ไปเลี้ยงไว้เด้อ ไปเพาะไว้ก่อนเนี่ย สูง 1.30 เมตรเนาะ บ่ต้องไปซื้อมอเตอร์ไซค์ดอก มอเตอร์ไซค์ไปขี่ไปมันก็ต้องซ่อม ซื้องัวน้อยตัวนี้ไปเลี้ยง ออกลูกมาก็ได้กำไรได้ 13,000 แม่นบ่พ่อ 13,000 นี่ราคานี่ คันแม่นสิเอาอีหลีก็สิลดให้อยู่เนาะ หม่องขาย หม่องขายเลยนะ หม่องขายเลยครับ บ่มีกันต่อพี่น้อง งัวนี่ ห้วย หันมาทางพี่อีกนะ อย่าเอาถ่ายออกมาบ่ได้ เอ้า เออ สิได้ลูก ห้วย ห้วย ของขาของแข็ง เอา เออ เอากินหนา เอา ของขาย 13,000 เลยพี่น้อง บ่ต้องมาต่อเพิ่นว่าเด้อ ของขายเลย พ่อใหญ่ เอาเบอร์มาก่อนเร็ว เบอร์มาก่อน เอาเลขโทรมาก่อน สูง 1.20 เมตร งัวนี่ประมาณบ่ถึง 7 เดือนติ 6-7 เดือน 6 เดือนกว่า หม่องขาย 13,000 เลยเนาะ เอาเลขโทรมา เลขโทรมาก่อน โทรศัพท์ โทรศัพท์พอ เลขโทรศัพท์พอ ศูนย์ตัวไหน 082 082 137 1367 082 082 1367 1367 ต่อไป 16 โอ้เนี่ย 192 192 ตัวท้ายมันสามตัว ทวนใหม่ ทวนใหม่ 082 082 1367 1367 192 192 พี่น้อง 13,000 พี่น้อง หม่องขายเลย บ่มีต่อกว่านี้เนาะอ้ายเนาะ ครับ พ่อใหญ่เนาะ ถือแล้ว งัวทางใดนี่ ถือแล้ว งัวทางใด งัวอยู่ตัวเมืองครับ เมืองศรีสะเกษ ครับ บ่ได้ก็เอาไปไว้ใส่หญ้าเนาะ เดี๋ยวมันงาม ราคาดีจังนั้น อัพ ออกพรรษามาอัพเลยนะพี่น้อง เอา เห็นคลิปแล้วก็โทรตามเลยพี่น้อง ทงการส่งค่อยคุยเอาเนาะ การส่งก็ ค่อยคุยเอาเด้อ มารับเลย มารับแล้วเฮงดีเฮงเนาะ มารับเลย บ่มีรถไว้ง่าย บ่มีรถ โอ้ งามแฮงตัวนี้ สาวน้อยตัวนี้ครับ งัว 6 เดือนเพิ่นว่า เอาพี่น้องครับ แม่ลูก แม่ลูก ลูกแม่เด้อพี่น้องครับ แม่ลูก ลูกแม่ เป็นลูกตัวใดของเราล่ะอ้าย ลูกที่ตัวใดของเพิ่น เพิ่นให้ลูกที่สามของเพิ่นเนาะ เขานับจังใดก่อ นับ เพิ่นแล้วนับเขามันดีว่างั้น เขานับวงเขาบ่ ห่วย ความรู้ใหม่เด้อพี่น้อง มื้อวานผมไปถามเรื่องหูเนาะ หูสั้นหูยาวหูกลาง อยู่วารินแหม เขาบอกหมดเลยว่า โอ้ เพิ่งเก็ตเลยว่าหูสั้นหูยาวมันเป็นแนวนี้ แต่ว่าเขานับเขาจังใด วงมันบ่ อายุมันบ่ เบิ่งอายุมันบ่ ใช้เบิ่งไหนมันสี เบิ่ง มันมีจังใดเบิ่ง ใช้เบิ่งตัวนี้น้องสีเห็น นี่มันเป็นบักของมัน โอ้ บ่บักกันเนาะ แม่น มันสิ โอ้ มันสิเบิ่งว่าได้ลูกจักโตน่ะ ห่วย ว่าสร้างว่า เออ เบิ่งเขามาเนาะ บัก บัก บักสิเนาะ แม่น เพราะว่าลูกเพิ่นมัน แหนนม เขามันก็สิบักเนาะ บักลง โอ้ เพราะว่ามันดึงแคลเซียมออกไปเฮ็ดกระดูกให้ลูกมัน โอ้ เขามันก็เลยกลายเป็นขอด มันก็เลยนับได้ ความรู้ครับ ความรู้ นักวิชาการเพิ่นให้ความรู้ มื้อวานผมก็เป็นเรื่องหนึ่ง ความรู้หูอยู่ตลาดวาริน เขาก็บอกแจ้งหูสั้นหูยาวหูกลาง เท่าใดอยากได้ อยากได้ 25,000 เนาะ บ่มีต่อเด้อพี่น้อง หม่องขายเลยเนาะ 25,000 เนาะ เออ พี่น้อง พี่น้อง ตอนนี้ช่องออกมาออกอากาศได้ปกติแล้วก็ถ่ายจังซี่ล่ะ แต่ว่าสิบ่ให้เห็นเครื่องเพิ่นน่ะ ลองเอาปิ่นลูกออกมาเบิ่ง ปิ่นลูกดีๆเบิ่ง อย่าให้เห็นเครื่องมันเด้อ เป็นงัวม่านบ่ เออ มา มา งัวทองซื้อบ่ ซื้อช่องหยังครับ โชคดี YouTube Thailand เออ สวยๆล่ะพ่อ โชคดี YouTube เดี๋ยวๆ พอละ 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 จบ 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 เออ จังซี่ สวย สวย ถ่ายไปนำกับหมุนหน้าหมุนหลังไว้นำ สวย สวย 20,000 หม่องขายเลย 25,000 บ่ สองเท่าใดก่อนเมื่อกี้ 25,000 เลยหม่องขายครับ หม่องต่อนี่บ่ต้องต่อเนาะ มาซื้อเอาโลด ที่หลามใส่เลขโทรศัพท์อ่ะ เบอร์โทรมา ก็บอกมาติล่ะ บอกมา จำ บอกเบอร์ อ้าย บอกเบอร์เราเนี่ย อ้าย มาใส่เบอร์เราเนี่ยเร็ว ใส่เบอร์ให้เราเนี่ย บอกเบอร์เจ้าหน่อยนะ มาใส่ เอาเบอร์อ้ายมาเลย คนละบ้าน คนละบ้าน อยู่คนละบ้าน บ้านใด เจ้าอยู่บ้านใด ผมอยู่โพธิ์ศรี เดี๋ยวอยู่ไส คนละอำเภอ โพธิ์ศรีตัวนี้เด้อ อันนี้ สรุปคือขาย 25,000 เนาะ โทรศัพท์มีแท้บ่ ถามก่อน มีอยู่แต่ว่าบ่ฮู้เบอร์ บ่เป็นหยัง ชื่อจั่งใด อยู่บ้านใด พ่อใหญ่ศรี บ้านใด นาแวงครับ หนองแวง อำเภอเมือง จังหวัดศรีสะเกษ ไปหาบ้านหนองแวงเด้อ พ่อเนาะ พ่อหยัง พ่อศรีบ่ พ่อศรีครับ เออ เอาพี่น้องครับ เพิ่นบ่มีเบอร์โทรศัพท์ ได้เท่านี้ พยายามสอเพิ่น ย่านผู้สาวโทรไปหาติ ฮู้อยู่นี่ เดี๋ยวเมียฮู้อีก เป็นเรื่องเลยได้นี่ ไปตลาดงัว ผู้ใดโทรมาหากูอีกพุ่นว่ะ ครับ เขาโทรมาซื้องัว มีอีหลีเด้ เดือดร้อนเมียเลยครับ ห้วย มื้อนั้นเพิ่นให้เบอร์ผู้ใด เมียเพิ่นรับอยู่บ้านเด้ ไผโทรมาหาบักหลายสายนั่นว่ะ โอ้ย เจ้าคือบ่ลั่นเขามาซื้องัว กูก็ว่าถึงเพิ่นเว้า